ওজের ইসলাম, অখন কিলা চলরায় উলরায় রে ভাই? আর চলবায় কিলা ভাই, অউ তো মানষর ছুটা কাম করি, বুঝো, পাইলে করি। তুমারে কত করি কইলাম, আমারে একটা ভিসা দেও, তুমিও কুনতা কইলায় না, জানাইলায় না। আহা, ভিসা তো আর কইলেও অয় না। বউরে ছাড়লায় কেনে তে? বউ তো আমি ছাড়ছি না, তাই গেছে। গেলগি কেনে? কিতা অইলো বেচারি? কুনতা অইছে অইছে না, তাই কান মন্ত্র পাইলিছে, তাই পারুর তো। যে তাই কান মন্ত্র দিছলা, তাই পারুর তো দূরর কথা, মানে হতও গাড়া। জেড ইসলাম ভাই, লোভ খুব খারাপ জিনিস রে ভাই। লোভে মানষরে ধ্বংস করে। অয় ভাই। কাম করো, বহুত দিন বাদে তুমার লগে দেখা। ধরো, ওইটা কিছু কিনিয়া খাইতে দাও, খরচ করিও। ইগুন কিতার পাইছে? যেছাতার অউক, তুমি খরচ করিও। আর ইবারকু বিদেশ গিয়া না নি, তুমার লাগি পয়লা একটা ভিসা বার করমু। বুঝছো নি কিতা কইছি? আচ্ছা ভাই, আমার কথা মন দিয়া দেখিও। কইলাম তো বার করমু তুমার লাগি। মির্জার আহমদ ভাই, বালা নি রে পুত? অয় বালা, আপনে বালা নি? আছি রে পুত, কিলা বালা থাকতা? কিলা থাকতা? কেমনে থাকতা? কেনে, কুনু আমারে তো পঞ্চায়েতর বাদ করি দিলাইছে হকলে। হ্যাঁ? পঞ্চায়েতর বাদ আমি। কে করলো পঞ্চায়েতর বাদ? হকলে মিলিয়া। আর যেটা আমার পরে মাতমুনে। টেকা 2000 দেও। টেকা 2000। ডাক্তার ভাই, তুমি একটা টেকা দিও না, থামো। দেও রে বা পুত, তুমি বিদেশ বাড়ি গেছো, আল্লায় তুমারে দিছে। ও ভাই রে পুত, এক বিষফুড়ি অইছে, ফাড়া ফালাইতাম পারলাম না, ডাক্তারে যে যাইতাম, ডাক্তারর দোয়াই করানির কুনু পয়সা বার করি না। 2000 টেকা দেও, হকল মাত তুমারে পরে কইবো। খবরদার গুলজার ভাই, একটা মাত হুনিও না, ইতা একটা মাত হাছা নায়। ওরে বেটা, এই শয়তানর শয়তান। তোরে নু গাঁওর পঞ্চায়েতর বাদ করিয়া দিয়া কইয়া দিলা, ই গাঁওত আইয়া ফাড়া মারতে না। তুই কিতার লাগি ই গাঁওত আইছস? কেনে আইছস? তুই ইতা করস কেনে? কেনে আইছস? তুই ইতা করস কেনে? ও ভাই, ভাই, গাঁওত ফাড়া দিতে না। ভাই। কেনে আইলে? গাঁওর সিটে গাড়ি আইতে রাস্তা গাঁওর। না, গুলজার ভাই, তুই বাহ, বাহ। আইজ তোরে বাড়ি যাওয়া লাগি। তোরে কইছি রাস্তা গাঁওত আইতে না। সামনে। ও ভাই, দেখি বউ আইয়া। আইলাম বহুত দিন বাদে, তুমরার লগে বালা বুরা মাততাম, মাততাম লাগাইলে মাইল নো মাতে। কই, কিতা অইছে আমারে কও। কিতা অইছে না অখান কও। 5 বছরর লাগি আমরার সুন্দর খাঁ চাচা অইছলা চেয়ারম্যান। আর হে থাকতো তান লগে। আচ্ছা। কি এমন পাওয়ার নায় পাইলো, যেমন মাসুল পাওয়ার পাইলিছে, আস্তা দেশর পাওয়ার পাইলিছে। হুনো, হে করছে কিতা? হে, হে বয়সে বিয়া করি দিছি। আমি বয়স বিয়া করি আনছি। হে আমার গেলা তো কইব। আমি ওলা খাওয়াইমু, ওলা খাওয়াইমু। অশান্তি আমার ঘরো। অশান্তি। হে, হে, এ হুন, আমার যেলা তৌফিক অইবো, আমি তোরে ওলা খাওয়াইমু। পরার সাল্লা হুনিয়া তুই আমার ঘরো আর অশান্তি কার লাগাইস না, আর লাগাইস না কইলাম। আমি আর থাকতাম না তুমার ঘরো। তুমি আমারে কুন দিন শান্তি দিছো? কুন সময় তুমি আমারে শান্তি দিছো? কাম করো না, কাজ করো না, কিচ্ছু করো না। আমি কুনতা মাতি আনলাম, তুমি আমারে ধরিয়া মারো। এই, আমি যুদি কাম না করতাম, তে ফান্ডা বইরা খাস কিলা? এই, আমি সব সময় কাম পাইনি, ইতা ছুটা কাম করি, আখতা আখতা কাম পাইলে তো আমি করি। তোরে মারি কিতার লাগি? পরার সাল্লা হুনিয়া, তুই যে আমার লগে খালি কুটকুট কুটকুট করস, ওটার লাগি তো বাইশ খা। এরা হুন, বেশি আফাফি ডাকডাকি করিস না। যেলা কাম কাজ কররাম, আল্লার গেছে শুকরিয়া আদায় কর, সবুর রাখ, কাম করমু নে। কান্দিস না কইলাম, বনি রাই, যাইরাম আমি দেখি কাম পাইনি। কিতা গো বইন, কান্দো কেনে? কিতা অইছে? আমার জামাই আমারে মারছে, রোজ রোজ অইয়া মারে আমারে। মারে? কাপুরুষ। আগে যুদি জানতাম তুমার উপরে আত তুলছে, কুনু ডাক মারিয়া না জিকাইলাম নে। এই শয়তানর বাইচ্চা, কাপুরুষ, কেনে বউর উপরে আত তুললি? ইগুর ঘরো করো কেনে? তুমার বয়স কম, বুড়া বেটা এগুর গেছে বিয়া বইলা, মাথার চুল উল গেছে, আর কদিন বাদে মারা যাইবো। তুমি বিয়া বইতে আছলায় পাওয়ারফুল কুনু মানুষ দেখিয়া, যেমন আমি, দেখছো নি? চেয়ারম্যানর, মানে চেয়ারম্যান বাদে তো আমি। কান্দিও না, বুঝলাম তুমার কষ্ট লাগে, কিতা করবায়? জামাই অইয়া তো ঠেকছে, আর না তার লাখান ফুয়ারে যুদি তুমি ধরি আছাড় এটা মারতায়, জাগাত গালি গেল। কিন্তু জামাই গতিকে সম্মান দিছো, হেইখান বুঝলো নি? বেকার গুড়ায়। পাওয়ারফুল এগু জামাই বিয়া করতে আছলায়, যেগে তুমারে সুখে রাখবো, শান্তিতে রাখবো, ফিন্দাইবো। সুতি। ইতা দি জীবন চলে নি? সুতি কত দি, কত ফিন্দায়? বালা এখান সিল্কর শাড়ি নাই। এক কাম করো, আমার কথা হুনবায় নি? কিতা কউক্কা? যদিও এই বিষয়টা মানতে তুমার একটু কষ্ট অইবো, তারপরে মানিলাও, মানলে তুমার বালা। বালাটা কিতা আমি অখানো কইরাম। মনত করিলাও, তার লগে তুমার সংসার অইছে মোট কতদিন? 2-2.5 বছর অইবো। মনো করবায় এগু একটা স্বপ্নর মাঝে আছলায়, ঘুমো স্বপ্ন দেখছো, ঘুম থাকি উঠিয়া স্বপ্ন ভাঙ্গি গেছে, শেষ। তারে ছাড়ি দেও। তারে ছাড়ি দেও। আমার বর্তমানে পাওয়ার আছে। চেয়ারম্যান সাবরে চেয়ারম্যান বানাইলো কে? আমি বানাইছি। চেয়ারম্যান খালি মনে অইলো দস্তখত দেইন। হকল কাম তো আমি করি। ইউনিয়নর হকল মানষর বিচার আচার এই সেই হকল তো আমি করি। থানা পুলিশ যেতা আছে, বা মনে করলে উপর মহল থাকি যেতা ধরলে আইন চাউল ইতা, ইতা তো আমি নিজেও বাটিয়া দেই। চেয়ারম্যান সাব তো খালি নামে, বুঝছো নি? খালি তান চেয়ারো বওয়ার দায়িত্ব, আর কিচ্ছু নাই, হকল দায়িত্ব আমার। আমি বিয়া শাদি করছি না। তুমি যদি চাও, পাওয়ারফুল কুনু জামাই তুমার অইতো, তাইলে বিয়া করিলাও আমারে। আমারে বিয়া করিলাও। তারে ছাড়ি দেও। আমি তুমারে সুখে শান্তিতে রাখমু। আর এই ফুয়ারে এমন শিক্ষা দিমু যে তুমারে আত তুলছে, এমন মামলা তারে হারাইয়া দিমু, 14-15 বছর জেলখানাত থাকবা। তো ফুয়ার দেখবায় নে, গর্দনার রগ অকসা সুজা অইবো। বউরে ডাকি। বুঝছো নি? অখান তুমি চিন্তা করি যাও। ছাড়ি দেও, যাও তুমার বাপর বাড়ি। বুঝছো নি? আর তুমার বাপরে গিয়া কইও যে চেয়ারম্যান সাবর খাস মানুষ, ডাইন আত, বগলর মানুষ, তাইন আমারে অউ অফার দিছো। বুঝছো নি? তাইন আমারে বিয়া করবা। কুনু সমস্যা না, ঢাক ঢুল বাজাইয়া বিয়া। Pay, pay, pay. দেখো চিন্তা করিয়া। রাজি? আচ্ছা, দেখো, চিন্তা করি। চিন্তা করি দেখো, চিন্তা করি দেখো। তুমারে সিল্কর শাড়ি দিমু, লারে লাপ্পা চুড়ি দিমু, কততা দিমু। হারকো টারকো লইয়া ঘুরা দিমু। দেখো। বুড়া, মাথাত চুল নাই। আমার মাথাত চুল আছে। তো কি দি ঘুরিয়া রাখছি। বেশি চুল নজর লাগি দিতে পারে মানষর লাগি। বড় এক মায়াবী তো। ধরো, চানাচুর, মটর, মুড়ি যেতা মনে কথা খাই। ইগু মনে করলে একটা ফরমান, প্রচুর টেকার মালিক। কত ধান চাউল মনে করলে, হকল ধান চাউল তো আমার আন্ডারে। বাজি উঠে দে, বাজি উঠে। আরাম লাগে নি? ও লাগে মাঝে। তোরা আটতে পারে চাপ ভাঙা মধু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমি। কিতা দিছে? চেয়ারম্যান সাব বাড়িত আছইন নি? কিতা দরকার? আমার ফুরির চাকরি অইছে। আইছলাম আমার ফুরির সার্টিফিকেট বলতায়, সত্যায়িত করতাম। চেয়ারম্যান সাবর দস্তখত লাগবে। ও, চাকরি অইছে, সত্যায়িত করতে। কিতা চাকরি অইছে? ভূমি অফিস। ভূমি, জাগা, মাপজুপ। জাগা, চাকরি তোমার মানে। তো চেয়ারম্যান সাব তো আছইন, ব্যস্ত। আনছইন নি কাগজপত্র? জি। আপনে অনো বউক্কা। নগদ কত দিতা পারবা? নগদ? কিতার নগদ? আর চেয়ারম্যান সাব আমরার ইউনিয়নর মানুষ, আমরার সুবিধা অসুবিধা তান কাছে আইতে অইবো। আমি তো ইতা কিচ্ছু বুঝরাম না, কিতার নগদ? মানে কাম ইখান দ্রুত অইবো? দ্রুত অইবো? এরে হুনউক্কা, চেয়ারম্যান সাবরে আমরা ভোট দিছি, আমি চেয়ারম্যান সাবর লগে মাততাম অইবো, আপনার লগে মাতিয়া অইতো নায়। ও মাই গো, তুমার এক ভোটে কিতা চেয়ারম্যান অইগেছে নি? আর কেউ দেশর মানষে ভোট দিছে না? চেয়ারম্যানে ভোট দিছো, গতিকেউ তো মনো করিলাও, এই যে ইউনিয়নর ত্রাণ অকল আয়, খাদ্য সামগ্রী আয়, এগুলা বিতরণ করিয়া দিরা। চেয়ারম্যানর দায়িত্ব তো অগু। হ্যাঁ? চেয়ারম্যান অইতে, এই চেয়ারম্যানর কত লাখ টেকা গেছে, আমার গেছে হিসাব, ফাই ফাই হিসাব। এবার মনো না, বুক বই কইবে, বুক বই তো রাখছি আমার বালিশর তলে, বুঝছো নি? অখান দেখিয়া কত টেকা খরচ অইছে, কত বেটাইন্তে, কত বেটিন্তে 500, 1000, 1200, 1300, 1500 করিয়া পর্যন্ত নিছে। চেয়ারম্যান অইছে নি, ইতা টেকা কিতা তার বাপর বাড়ি থাকি আইনা জুড়াইলা নি? বাপর বাড়ি থাকি, তুমি কওছাইন গো বইন, ইতা তো শিক্ষিত, তুমি তো বুঝতায় পারবায়। ইতা কই থাকি আইনা ইতা? ঠিক আছে? আর লাগতো না। লাগতো না নি? না। আচ্ছা, তুমি তার লগে বইয়া গপ করো। আমার কথা হুনো। তুমি জাতির ভবিষ্যৎ, এলাকার ভবিষ্যৎ। যদি বালা, যেহেতু বালা চাকরি পাইছো, ভূমি অফিস, ভবিষ্যতে তুমারও দরকার লাগতো, লাগবো, আমারও লাগতো পারে। চেয়ারম্যান সাবর গেছে গিয়া সুন্দর করি বুঝাইয়া কইলে, আশা করি চেয়ারম্যান সাবে না করতা নায়। সিল স্বাক্ষর মারিয়া, সিল স্বাক্ষর আমার মারা লাগে, তাইন খালি কলম দিয়া সাইন দেইন, বুঝছইন? তাইন চেয়ারো বইবার লাগি চেয়ারম্যান, বাকি কাম তো আমারউ করা লাগে, বুঝছইন? জি, বুঝছি। তুমি আরো বালা চাকরি পাইলে, বালা ফাইল গুলো দিতে পারলে। তোমার আউটলুকিং সুন্দর। যাই হোক, চেয়ারম্যান সাবরে গিয়া বুঝাইয়া বুঝাইয়া কইলে বসাই দিলাইবা। তাইন অনো বউক্কা, তান কর্কশ মিজাজ। বুঝছইন? আপনার রাশি কিতা, কর্কট নি? তান কর্কট রাশি মনে হয়। এর লাগি খালি খটখটি করে। তুমি ভিতরে গিয়া শুন, চেয়ারম্যান সাবরে সুন্দর করি কইলে, শিল চাপ্পর মারিয়া দস্তখত করিয়া দিলে। ঠিক আছে, আউক্কা। এই যে নাই মামু। অনো বও। আও। চুলো তেল দিছি। তাহলে বরাবর। বও। জি, চেয়ারম্যান যে নাই কই? আসুন। বও। জি, তাইন কই? আসুন। পাগল। দেরি অইবো নি? বেশি না, আইরা। সাইন লাগে না নি? জি। আর সিল? জি। ভূমি অফিসো চাকরি অইছে। তুমি চাইলে অবশ্য আমি তুমারে আরো উপরে নিয়া যাইতাম পারমু। মানে, বুঝছি না। বুঝছো না? আমি বুঝি যাবো। বিষয়টা অইলো যাই মনে করিলাও, আমার তো চেয়ারম্যান সাবর লগে একটা লিয়াজও আছে। এর বাদে মনে করিলাও, তুমি চাইলে তুমারে আমি আরো ভালা চাকরি করতে পারতাম। বও, কোনো অসুবিধা নাই এটা। কোনো অসুবিধা নাই। চেয়ারম্যান তো মনে অইলো খালি চেয়ারর দায়িত্ব। আর তো মনে অইলো শিল সাপ্পর যেটা আছে, সব তো আমার মারা লাগে, সব তো আমার করা লাগে। আমার পাওয়ার আছে। দেখো, তুমার আর্থিক অবস্থা আমি জানি, পারিবারিক অবস্থা আমি জানি। অভাব অনটন। ইতা অভাব অনটন মনে করলে কতদিন টিকবায়? ভালা এক জাগাত বিয়া শাদি অইতে অইবো। টেকা পয়সা না থাকলে তো খোঁজ কে নিতো, ভালা ঘরর মানষে নিবো নি? নিবো নি? আপনে আমারে ইলা মাতরা কিতার লাগি? না, অখান লাগি কইরাম, কই, তুমারে কিন্তু করাই দিমু, আর ভালা চাকরি তুমারে দিতাম পারি আমি। আপনে তানরে ডাক দেউক্কা, আমি যাইতাম গি। যাইবায় নি আসল বিষয়। দেখো, একটা বিষয় আমি তুমারে কই, তুমার লগে একটা বিষয় মাততাম চাই। তুমি যদি একটু সুযোগ সুবিধা আমারে দেও, বিভিন্ন ধরনের ফেসিলিটি। মানে? মানে, চেয়ারম্যান তো 5 বছর থাকবা, 5 বছর মনে করলে ই এলাকাত তুমার কোনো ধরনের কোনো সমস্যা অইতো না। আপনে আমার গাত আত দিন কিতার লাগি? আপনে অনো গিয়া বউক্কা, অনো গিয়া বউক্কা। আপনে উঠিয়া যাইন আমার থাকি। গার সৌন্দর্য, ঘ্রাণ, মুগ্ধ। লাগবা দিন। আশ্চর্য ব্যাপার। আপনারে কইছি না, আপনে অনো গিয়া বউক্কা, অনো গিয়া বউক্কা। সিলিয়ে লাভ অইতো না, সিলিয়ে আমার কিছু অইতো না। সেই যে তুমার লাগবো। আশ্চর্য ব্যাপার। দেহর ঘ্রাণ, দেহর সৌন্দর্য। তুমি একটা সুযোগ সুবিধা মানুষ না। তুমি একটা সুযোগ সুবিধা দিলে। আপনে সাহস তো কম না? আপনে আমার আতো ধরছইন কিতার লাগি, হ্যাঁ? মাই গো মাই। তুই কেন দেখলে? আমার জানি মারি দে। আমার জানি মারি দে। হ্যাঁ? এই ফুরি। উবা। তোরে দেখি না। এক মিনিট উবা। চেয়ারম্যান সাব, চেয়ারম্যান সাব, চেয়ারম্যান সাব, চুর, চুর, চুর। হায়, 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 ডাকাতি, আমার ডাকাতি, এই ফুড়ি, চেয়ারম্যান সাব, আগুকা, আগুকা, চেয়ারম্যান সাব, দৌড়িয়া উঠা, দৌড়িয়া উঠা, high, high, high. Chairman sub, ও তো চুরা ফুড়ি, চুরা ফুড়ি করছে কিতা জানইন নি? আমি এবার বাথরুমো গিয়া পাইয়া ওই বন্ধ না নি। ইবা দুয়ার খুলা পাইছে। আইয়া তো কত আপনার মানি লইছে, ও বালিশের তল থাকি, বালিশের তল থাকি, বুঝছইন নি? কত টাকা আছে? আচ্ছা, কাট্টুশ আলী, আমি যখন একজন ডাক্তার সাব। হ্যাঁ। না, স্যার, দাদা, দিদি, দিদি, দিদি। তোমার বাড়ি কই গো? আমার বাড়ি দক্ষিণগাঁও। আমি চুরি করছি না, চেয়ারম্যান সাব। আমি একজন এত দোস্ত করতে ভালা লাগে। আমি বিশ্বাস করি না ভাই। আমি যে বলে না, তারপরে আমি চুরি করে থাকি। এই, চুপ, চুপ, চুপ। কাট্টুশ আলী, তুই একটু থাম। ওখানে আসল তাই ব্যাগ আমার বার করছে। কি হয়, ও তো যাবো, কত টাকা, কত টাকা? লুবি, আচ্ছা, রাখ, রাখ, রাখ। লুবি ফুড়ি, লুবি ফুড়ি, কত টাকা, কত টাকা, কত টাকা? আমি চুরি করছি না, রাস্তা করে করে আমি চুরি করছি না। এ, তাই চুরি করছে, তাই চুরি করছে। এই ফুড়ি, তুই নাকি তাহলে গেছিস? আমার কাট্টুশ আলীয়ে মিছা মাততো না, আমার সব তাহে দেখাশোনা করে, তার উপরে আমার একটা আত্মবিশ্বাস আছে। হয়। এই, ঘটনা ঘটায়, বাসে না সিংলায়, আল্লাহ জানে। ওই, ওই, কি হইছে? এই, তুই নে, তুই নে, আউড়ি শুন, আউড়ি শুন। আম্মা। ও তোমার দেখো। আমার পুলিশ আমি যাও। আম্মা, তারা আমারে চুর বানাইলা, আম্মা, আমি কিচ্ছু করছি না, আম্মা, আমি চুরি করছি না, আম্মা। চেয়ারম্যান সাব। চুরি করি, আমার চুরি করছে না। চেয়ারম্যান সাব, আচ্ছা, আমি যাইরাম, যাইরাম। আপনি ভিতরে যাও, আমি যাইমু, যাইমু। আমার কাট্টুশ আলী আমার সবটা দেখাশোনা করে। জি। এ আমার লগে দুই নম্বরি করতো না, কাট্টুশ। জি। তুই সবটা মিটমাট কর। জি, যাও, যাও। এই বদরুদ্দা, হ্যাঁ, বদরুদ্দা। চেয়ারম্যান সাব, আমি চুরি করছি। তুমি চুরি করছো? এই, স্যার, এই বাড়ি। এরে, কই যাইতায় তুমি? যাইরাম আমার বাপর বাড়ি। কেনে, বাপর বাড়ি কেনে? যে জামাইয়ে খাওয়াইতে পারে না, ফিন্দাইতে পারে না, ও জামাইর ঘরো থাকা তনি না থাকা বালা। এই ফেটুয়ার ফুড়ি, অতদিন কিতা তুই আমার ঘরো না খাইয়া আছলে নি? অখন হুনলিছ তোর হউ বাপর কথা, নায় নি? নিজে তো কিচ্ছু করতে পারো না, আছো তো খালি আমারে সন্দেহ করা। তাইন তো আমারে বালা কথা কইছো। এই, ইগিয়ে কিতা এমন বালা কথাখান কইছে? অউ কথাখান কছাইন, আমি হুনি। কিতা কইলো? ইগিয়ে তো আমারে বালা কথা কইছে। ই বয়সে যুদি আমি ফিনলাম না, গুললাম না, খাইলাম না, তে বুড়া বয়সে পাইয়া আমার কিতা অইতো? আমি যাইরাম গি আমার বাপর বাড়ি। এই, আমার কথাখান হুন। এই, পরার ছাল্লা গাছো উঠিস না। এ বাদে মই হরাইলিবো। এ কুল পাইতে নায়। এ উবাই যা। আইচ্ছা গো, যা দেখমু। তুই কুন পারো উঠস আমি দেখমু। দে রে পুত রে। লাগে নি? লাগে রে বেটা। এ বেটা ঠে নাই। জি। তোর বিয়াখান লাগাইতাম। ও কিতা? অয়, বিয়া করিলে একটা। বাজি মুখাই দে, বাজি মুখাই দে। ও দে রে, অইছে রে ভাই, এবারে ভাই, অইছে, অইছে, অইছে। যা, চাউল 10 বস্তা তোর। 10 বস্তা চাউল দিমু। তোরে আমি রাখছি, আমার কথা মতো চলবে। জি অয়। বুঝছত নি? চেয়ারম্যান খালি মনো অইলা চেয়ার লইয়া বনো, হকল পাওয়ার আমার, ইখান তো জানোস। জানি। কথা মতো চলিস। আর না টেনাই মিয়া, কুন মামলাত হারাইয়া দিমু, নিজেও কইতে পারতে নায়। আচ্ছা। ঠিক আছে। চেয়ারম্যান সাব বাড়িত নি? কুন পাড়া? দক্ষিণ পাড়া। কিতা বিষয়? উত্তরাধিকারী আমার সার্টিফিকেট লাগে। কেনে? তোমার জাগা বেচতাম। জাগা বেচতা? জাগা বেচতায় না নি? জাগা কতখান? আধ পাওয়া। আধ পাওয়া। ও, সার্টিফিকেট নিতে গেলে টেকা লাগবো। টেকা, টেকা নেই। টেকা লাগবো নাকি? আনা টেকা সার্টিফিকেট দিবি না, ওটা ভোট দিয়া চেয়ারম্যান বানাইলাম, টেকা, টেকা দিলাম করে। তোর বেটা কিতা খালি চেয়ারম্যান অইছে? আগের মানুষে ভোট দিছে না। আর তো এই যে বলে না, তুই এই যা করছিস না। এই, তোর বাবার নাম কিতা? বুঝলাম না, তুমি তো চেয়ারম্যান অইতে না এখন। এ? আমি তো চেয়ারম্যান। তুমি চেয়ারম্যান লগে দেখা করো। চেয়ারম্যান লগে এই, দিবা খানা বানাইস না, কোন চেয়ারম্যান লগে দেখা দিতে? আমার পারমিশন ছাড়া গিয়া ভিতরে কেউ যাওয়া নিষেধ। চেয়ারম্যান সাবর দায়িত্ব অইলো খালি চেয়ারো বওয়া। হকল কাম আমি করি। তোর ফুসলে টেকা দিয়া দিবে, সার্টিফিকেট আনতে দিয়ে পারতে না, যা। তুমি চেয়ারম্যানের দায়িত্ব পুরা লইছো, বেটা, এখন চেয়ারম্যান নাই, নাই। চেয়ারম্যান তাইন আছে, তার কোনো পাওয়ার নাই, হকল পাওয়ার আমার গেছে। মানে তোমার ফুসলে টেকা দিয়ে নিবে, আর না হইলে ফুসলে আমি টেকা দিতাম না তোমার। হ্যাঁ? আমি তাহলে বাইরে জিজ্ঞাসা করি চেয়ারম্যানকে। তো জিজ্ঞাসা, তোর বাপরে জিজ্ঞাসা কর, কর, না, লাখ টাকা কম দে। ওরা আসবে। দক্ষিণ পাড়ার মানুষ আসলে কড়া। তর্ক করে। টেকা 500 দিলে লিখিত দিল রে। দে বেটা, উঠ। পানি মুখাই দে। ও খমর, ও রোগ কিতা অইছে রে পুত্রী, রোগ কিতা অইছে, ও রোগ টাটা। জুরে দে, দে, মুইট মুইট করি দে। ওঠে না। কউক্কা। তোর মা বাপর কথা মনো অয় নি? মনো অয়। কবরো গিয়া আখতা আখতা মাতে উঠি যায়। হ্যাঁ। আরো নিচে দি যাও, নিচে দি যাও। ও, রোগ, ধরছো, ধরছো, রোগ, ধরছো, ধরছো। দে, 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 অনো দে। ওই, ওই দে, ওই দে। অইছে, জাগা মতো দিছে। অত অইছে। চেয়ারম্যানে খাইলা জালিয়াতি ধরা। আইনে নিয়া অবশ্য সাজা দিছে, তাইন সাজা জেলুল খাটিয়া, তাইন গেছইন গি লন্ডন। এও জেলুল খাটছে, খাটা বাদেও তার শেষ নাই। গাঁওর এলাকার মাইনষে বিচার পঞ্চাইত করিয়া দিলাইছইন ফাঁসর বাদ করিয়া, এর মাঝে গাঁও থাকি বার করিয়া। ও অনে পথে পথে আটের, আর উষ্টা উষ্টা খার। পাপ, পাপ রে ভাই। জেড ইসলাম ভাই, ক্ষমতা অইলো গিয়া কচু পাতার পানির লাখান। একটু লাড়া খাইলেউ পড়ি যাইবো। 5 বছরর লাগি ক্ষমতা পায়, চেয়ার পায়, পাইয়াও কিতা করে, অপব্যবহার করে। কিন্তু একটা বার চিন্তা করে না, ই 5টা বছর বাদে যে অবস্থাটা কিতা অইবো। পরিবর্তন যেনে অয়, ইখান মাইনষে ভুলি যায়। চেয়ারম্যানে তো বেশি পাওয়ার খাটাইছইন না, পাওয়ার তো খাটাইছে হে। হে মাইনষর লগে যে জুলুম অত্যাচার করছে, অত্যাচারীর যেনে পতন অয়, তার বাস্তব প্রমাণ অইলো হে। জনগণর ভোটে যে ক্ষমতাটা দেওয়া অয়, ই ক্ষমতাটা দেওয়া অয় জনগণর বৃহৎ স্বার্থে, বৃহৎ উন্নয়নর লাগি। এই ক্ষমতাটারে পাইয়া ব্যক্তি স্বার্থে কামো লাগাইয়া দেশটারে নষ্ট করিলা, ধ্বংস করিলা ইতা। জনগণরও উচিত আনাড়ি মানুষরে কুনু চেয়ারো বা ক্ষমতাত না দেওয়া। আর ই কাট্টুশ আলীর মতো মানুষ ক্ষমতার অপব্যবহার করিয়া অত্যাচারী অইয়া যাতে না উঠে, এই ব্যাপারে জনগণ সচেতন অইতে অইবো।